요즘 날씨 쌀쌀해서 밤마다 목이 간질간질, 기침 때문에 잠 못 주무시죠? 자연 친화적인 방법, 바로 유칼립투스 오일 활용법 알려드릴게요. 텀블러에 뜨거운 물을 반쯤 넣고 유칼립투스 오일 한두 방울을 떨어뜨리세요. 코와 입을 대고 깊게 들이마시면 코와 목 안쪽이 확 뚫립니다. 목이 붓거나 가래 낀 느낌이 있을 때 효과 좋아요. 그리고 또 하나 꿀팁, 캐리어 오일에 유칼립투스 한 방울을 섞어서 목이나 가슴에 바르고 주무세요. 기침이 확 줄고 숙면에 엄청난 도움이 됩니다. 유칼립투스의 시네올 성분이 염증을 가라앉히고 점액을 묽게 만들어서 기침, 가래, 코막힘까지 전부 잡아줘요. 향 좋은 오일로만 알고 계셨다면 이제 제대로 써보세요. 훨씬 편안해집니다.